주말인 오늘 전국 곳곳에 많은 눈이 내립니다. 일부 내륙에는 시간당 5cm의 폭설도 예보됐습니다. 자세한 날씨 취재 기자 연결해 알아봅니다. 김재훈 기자. 네, 보도국입니다. 네, 곳곳에 많은 눈이 예보됐습니다. 현재 눈이 어느 지역에 내리고 있고 앞으로 얼마나 더 쏟아지나요? 네, 현재 강원도를 중심으로 굵은 눈이 내리고 있습니다. 강원과 경북 북부에는 시간당 3cm 안팎의 눈이 쌓이면서 대설특보가 발효 중인데요. 이 눈과 비로 도로가 미끄러워지면서 오늘 오전 서산 영덕고속도로 경북 상주 구간에서는 이 4명이 숨지는 다중 추돌 사고도 발생했습니다. 이 도로 살얼음이 원인으로 추정되는데요. 오늘 도로 곳곳이 빙판길로 변할 것으로 예상되는 만큼 이 교통 안전에 각별한 주의가 필요합니다. 서울을 비롯한 수도권 곳곳에서는 영상권에서 비가 내리고 있는데요. 오후부터는 찬바람의 기온이 떨어지면서 눈으로 바뀌어 쌓이겠습니다. 오늘까지 강원에는 최대 15cm, 경기 동부 3에서 8cm, 서울과 인천은 1에서 3cm의 적설이 예상됩니다. 대기와 바다의 온도 차이로 만들어지는 해기차 눈구름이 영향을 받는 이 서쪽 지방은 내일까지도 많은 눈이 이어집니다. 호남에는 대설 경보 수준인 최대 20cm 이상, 충남 서해안도 최대 10cm의 매우 많은 눈이 쌓이겠습니다. 특히 중부는 오늘 오후, 호남은 내일 오전 사이에 시간당 5cm에 달하는 폭설이 쏟아질 것으로 보입니다. 이 중부는 밤에 눈이 대부분 그치겠지만 이 충청과 호남, 제주는 내일까지도 강설이 이어지겠습니다. 매서운 한파도 시작한다는 예보인데 내일은 종일 영하권 강추위가 이어진다고요? 네, 눈과 함께 강추위도 찾아오겠습니다. 북쪽 대륙에서 영하 40도에 달하는 냉기가 우리나라 상공으로 밀려온다는 예측입니다. 이 갈수록 찬바람이 거세지면서 급격히 날씨가 추워지겠는데요. 오전 10시를 기해 강원과 경북 북부에 한파경보, 서울과 경기, 충청과 호남, 부산과 울산에는 한파주의보가 발령됐습니다. 내일 아침 강원 대관령의 기온이 영하 15도까지 곤두박질하겠고 경기 파주 영하 13도, 오늘 영상권을 보였던 서울은 내일 아침 영하 8도까지 뚝 떨어지겠습니다. 하루 사이에만 아침 기온이 10도 이상 급 하강하는 데다 소속 20m 안팎의 강풍까지 불면서 체감온도가 영하 20도 안팎까지 떨어지겠습니다. 이번 추위는 다음 주 중반까지도 이어지겠는데요. 월요일 낮에 잠시 기온이 오르지만 화요일부터 다시 강한 찬바람이 불면서 춥겠습니다. 월요일 오후에는 중부를 중심으로 또다시 눈과 비도 내릴 전망입니다. 지금까지 보도국에서 전해드렸습니다.